our community has special values. And the countries in the Red Sea is the African countries. So all these things. Similarly for Maharashtra, so we have chapter 4, this Narali Purnima, that is the Karnataka also, on all fronts we have done some, this is a preliminary research. So for all states we have done like this. This, you know, we will be in dialogue with the states and everyone, but we welcome this bringing a comprehensive development to the nation. One of that is that the draft bill, in terms of in previous to IPA 2020, it has addressed many a concern of various stakeholders to the state governments. GOP is definitely keen to participate with the government of India in its desire to formulate a uniform code for all ports in India and to address many issues such as global standardization matters and also update the old law. The rights of developing and managing our ports to be vested with the state government and to enable the states to leverage ports for the development of their economy. And I would like to also remind you, sir, that the Constitution of India, of course, it has already been written under, it's not under the concurrent list, the ports are not under the concurrent list. But by bringing the changes that curtails the state's rights and powers, maybe against the spirit of federalism. So GOAP also feels that while the proposed bill suggests that the MSDC would have recommendatory roles, in effect the bill implies differently with respect to regulation and authority to be given. Sir, I request a month's time before we come back with a quality advice on this. But however, sir, I would also like to point out, just I have seen your vision of developing the state or the nation as a comprehensive development. Let's understand what's ailing this development of the sports in this country. So the most important point is basically lack of or recourse to long-term funding, sir. Maritime boards such as us, now today the government of AP, we are developing 3 large ports, almost tantamounting to 18,000 crores. But we are forced to borrow at nationalized banks with the commercial rates, which basically does not offset the long-term revenues vis-a-vis with short-term gains. So this mismatch should actually be addressed at a national level, so in terms of fund accruals for such long gestation projects. And I think our Honorable Prime Minister has expressed that such infrastructure projects need a different level of financing. So before I leave this, I'd also like to thank you for hosting us last time when you administered your kind offices, and we're very eager in your further cooperation between the state and the center, sir. Thank you very much. Good day, sir. आप तो चाय पानी के लिए मेरे यहाँ आते ही हैं, अभी आना तो से उसमें मेरा वो भी रखा है मैरीटाइम डेवलपमेंट फंड क्रिएट करने के लिए। वो मैरीटाइम डेवलपमेंट फंड हम साथ में मिलकर करें और उसका उपयोग तो स्टेट गवर्नमेंट अपने यहाँ पोर्ट डेवलपमेंट करने पोर्ट डेवलप करने के लिए करे, तो उसमें से उसमें कॉन्ट्रीब्यूशन मिले, ऐसा करके विचार किया है। लेकिन भी आपका जो सुझाव है, सजेशन है, आप आते रहते, हम बातचीत करते रहते हैं, तो सभी की सहमति बनेगी तो आगे बढ़ेंगे। ఈరోజు మన మంత్రి గారు యూనియన్ మినిస్టర్ ఫర్ పోర్ట్స్ అండ్ షిప్పింగ్ శ్రీ మన్సుఖ్ మాండవియా జీ చైర్మన్షిప్ ద్వారా ఆయన మారిటైమ్ స్టేట్ డెవలప్మెంట్ కౌన్సిల్ ఈరోజు 2021 జరగటం జరిగింది. దీంట్లో వి హ్యావ్ మోస్ట్ ఆఫ్ ది కోస్టల్ కారిడోర్ స్టేట్స్ అన్ని కూడా పార్టిసిపేట్ చేయడం కూడా జరిగింది. దీంట్లో ముఖ్యంగా విషయాలు ఏంటంటే, ఒకటి వచ్చి రాబోయే రోజుల్లో ఇంటిగ్రేటెడ్ డెవలప్మెంట్ ఏ విధంగా నేషనల్ లెవెల్లో తీసుకురాబోతున్నారు, అలాగే ఈ రాబోయే ఈ $5 trillion ఎకానమీకి ఆంధ్రప్రదేశ్ ఏ విధంగా కీలక పాత్ర పోషించబోతుంది, దీని భాగంగా రాబోయే రోజుల్లో మనకు కావాల్సిన ఈ సాగర్మాల ప్రాజెక్ట్స్ కావచ్చు, అలాగే నేషనల్ పోర్ట్ ఇంటిగ్రేటెడ్ డెవలప్మెంట్ ప్రాజెక్ట్స్ కావచ్చు, వీళ్ళన్నిటి ద్వారా కూడా మనకి కావాల్సిన కనెక్టివిటీ కావచ్చు, లేకపోతే మిగతా ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్మెంట్స్ కావచ్చు, ఇవన్నిటికీ కూడా కేంద్ర ప్రభుత్వం సంపూర్ణంగా అంటే దే వాంట్ టు కమ్ అండ్ కోఆపరేట్ విత్ దిస్ గవర్నమెంట్ ఆఫ్ ఆంధ్రప్రదేశ్. కానీ అట్ ద సేమ్ టైమ్ ఈరోజు ఇండియన్ పోర్ట్స్ బిల్ అంటే దానికి డిస్కషన్ కూడా జరిగింది. దాని
బేసిక్గా ద గవర్నమెంట్ ఆఫ్ ఆంధ్రప్రదేశ్ పొజిషన్ ఏంటంటే వి స్టిల్ వాంట్ వన్ మోర్ టైం, ఇంకొక నెల టైం అడిగాము దీని మీద టు గెట్ బ్యాక్ టు ద గవర్నమెంట్ ఆఫ్ ఇండియా. కానీ ఆర్ ఇనిషియల్ ఏదైనా సరే ఆ మా ముఖ్యమంత్రి గారు ఈజ్ వెరీ కోఆపరేటివ్ విత్ ద గవర్నమెంట్ ఆఫ్ ఇండియా బట్ నాట్ అట్ ద కాస్ట్ ఆఫ్ ద స్టేట్. ఆ విషయం మాత్రం చాలా స్పష్టంగా చెప్పడం జరిగింది. ది రైట్స్ ఆఫ్ ద పీపుల్ ఆఫ్ ఆంధ్రప్రదేశ్ స్టాండ్ ఫస్ట్ అనేది కూడా చెప్పడం జరిగింది. ఇది దీంతోపాటు మేము అడిగింది కూడా కోరుకుంది ఏంటంటే మా మారిటైమ్ బోర్డులో జనరల్గా ఏవి స్టేట్ చాలా స్టేట్స్ ఈ పోర్ట్స్ ప్రాజెక్ట్స్ ఏవేవి డెవలప్ చేస్తున్నాయో దానికి కావాల్సిన ఫండింగ్ ఈరోజు అన్ఫార్చునేట్గా మనం ఏంటంటే వీ డోంట్ హ్యావ్ లాంగ్ టర్మ్ ఫండింగ్ ఇన్స్ట్రుమెంట్స్ అన్నమాట. దీనికి ఒక నేషనల్ లెవెల్లో మనం ఆ ఇన్స్ట్రుమెంట్స్ కానీ తీసుకురాగలిగితే తప్పనిసరిగా మన పోర్ట్స్ అన్నిటికి కూడా లాంగ్ టర్మ్ ఫండింగ్ ద్వారా బెనిఫిట్స్ అనేది చాలా అంటే కీలకంగా ఉంటుంది. అలాగే దీంతోపాటు ఈరోజు రాబోయే రోజుల్లో ఈ షిప్పింగ్ వెసల్స్ కూడా సైజ్ పెరిగిపోతున్నాయి. సో దాని ద్వారా ఈ పోర్ట్ డ్రెడ్జింగ్ కావచ్చు, అలాగే ఇన్లాండ్ మిషనరీ కావచ్చు, హ్యాండ్లింగ్ మిషనరీ కావచ్చు, దీని కెపాసిటీస్ అన్నిటి కూడా పెంచాల్సిన అవసరం ఉంది. ఇలాంటి పరిస్థితుల్లో ఈ మోడర్నైజేషన్ ఆఫ్ ఎగ్జిస్టింగ్ పోర్ట్స్ కావచ్చు, అలాగే మా కొత్తగా కట్టబోయే పోర్ట్స్ కావచ్చు, ఈ క్యాపెక్స్ కూడా చాలా ఎక్కువ పెరిగిపోతుంది కాబట్టి సో వీ హావ్ రిక్వెస్ట్ ద గవర్నమెంట్ ఆఫ్ ఇండియా టు స్టార్ట్ ఎ లాంగ్ టర్మ్ మ్యారిటైమ్ ఫండ్ టు ఫెసిలిటేట్ స్టేట్స్ లైక్ అస్ టు డెవలప్ అవర్ పోర్ట్స్. అలాగే దీంతోపాటు సాగర్మాల ప్రాజెక్ట్స్, అలాగే రోడ్ కనెక్టివిటీ, పోర్ట్ కనెక్టివిటీ ప్రాజెక్ట్స్ కూడా ఇవన్నీ కూడా మనకి దాదాపు ఈరోజు 12 ప్రాజెక్ట్స్ శాంక్షన్ అయిన మాకు శాంక్షన్ అయింది చెప్పడం జరిగింది. సో దీని ద్వారా మనకి కనెక్టివిటీ కాకుండా ఫిషింగ్ హార్బర్స్ కనెక్టివిటీ కావచ్చు, అలాగే కమ్యూనిటీ డెవలప్మెంట్ సెంటర్స్ కూడా తీసుకొని వచ్చే అవకాశం ఉంది. సో రాబోయే రోజుల్లో పెద్ద ఎత్తున మన కోస్టల్ కారిడోర్స్లో అలాంగ్ విత్ మన ఏ ఇండస్ట్రియల్ కారిడోర్స్ ఉందో ఈ రెండు కలిపి కూడా డెవలప్మెంట్ తీసుకురాబోతున్నామని చెప్పి గవర్నమెంట్ ఆఫ్ ఇండియా వాళ్ళు మంత్రి గారు చెప్పడం జరిగింది అన్నమాట. అంటే మేము అడిగింది కన్నా మేము అడిగింది అంటే ఫండ్స్, ఎందుకంటే ఈరోజు కమర్షియల్ బారోయింగ్ మనం చేసినప్పుడు ఇంట్రెస్ట్ రేట్స్ చాలా ఎక్కువ ఉందన్నమాట. ఈరోజు ఈవెన్ ఫర్ అ ప్రాజెక్ట్ సచ్ యాజ్ 9% ఇస్ అ వెరీ వెరీ హై ఇంట్రెస్ట్ రేట్స్. ఎందుకంటే ఇఫ్ యు లుక్ అట్ ఇంటర్నేషనల్లీ ఇన్ఫ్రాస్ట్రక్చర్ ప్రాజెక్ట్స్ అనేటివి కూడా 2% to 4% లోపలనే ఉంటుంది. ప్లస్ అదే ఇన్స్ట్రుమెంట్స్ కూడా మినిమం 15 నుంచి 20 దాకా ఎక్స్పోజర్ ఉంటుంది. అదే మన ఇప్పుడు ఇండియన్ బ్యాంక్స్కి మాక్సిమం ఎక్స్పోజర్ 7 to 8 తప్ప మళ్ళీ మనం వీ హ్యావ్ టు గో ఫర్ రీఫైనాన్సింగ్ ఓ రీఫండింగ్ చేయాల్సిన అవసరం ఉంది. సో ఇటు కాకుండా ఒక లాంగ్ టర్మ్ ఫండింగ్ తీసుకురావాలనేది మా ఒక రిక్వెస్ట్ అనమాట. సో దీని ద్వారా ఏమవుతుందంటే ప్రాజెక్ట్ వయబిలిటీ కూడా పెరిగే అవకాశం కూడా ఉందన్నమాట. ఇప్పుడు రాబోయే రోజుల్లో వెరీ లార్జ్ ట్యాంకర్స్, వెరీ లార్జ్ కెపాసిటీ, అంటే దీనికన్నా మించే షిప్పింగ్స్ అంటే రాబోయే ఇంకో 5 కూడా ఆల్ పోర్ట్స్ ఆర్ అప్గ్రేడింగ్ దెమ్సెల్స్ అనమాట. సో జనరలీ యువర్ టన్స్ పర్ యూనిట్స్ అనేది కూడా చాలా ఎక్కువ పెరిగిపోతుంది కాబట్టి ఇప్పుడు మనం ఏది పెద్దది అనుకుంటున్నామో వెరీ సూన్ దట్ మైట్ బి స్క్రేప్డ్ అనమాట. సో అందుకని వెరీ లార్జ్ కంటైనర్స్ ఇవి వస్తున్నాయి కాబట్టి ఇప్పుడు ఎగ్జిస్టింగ్ చాలా పోర్ట్స్ కూడా దే ఆర్ అండర్ గ్రోయింగ్ మోడర్నైజేషన్ ప్రోగ్రామ్. అలాగే మనం చెప్పింది కూడా ఏంటంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ వీ ఎక్సెప్టెడ్ యూనిఫామ్ కోడ్ గ్లోబలైజేషన్ క్వాలిటీ నార్మ్స్ ఇవన్నీ ద్వారా దీస్ ఆర్ ఆల్ గుడ్ స్టాండర్డైజేషన్ ఆఫ్ ఆర్ రేట్స్ కానీ ఇవన్నీ కూడా దీస్ ఆర్ ఆల్ గుడ్ సజెషన్స్. కానీ ఏదేమైనా సరే వాట్ వీ టోల్ దెమ్ ఇస్ ఈ రాబోయే ఈ ఎక్స్పాన్షన్లో తప్పనిసరిగా మాకు ఫండింగ్ అనేది ఈ స్కేల్ వెరీ ఇంపార్టెంట్. ఇప్పుడు సరే కనెక్టివిటీ గవర్నమెంట్ ఆఫ్ ఇండియా చేస్తుంది సాగర్మాల ద్వారా, అలాగే మాకు డెవలప్మెంట్ చేసే పోర్ట్స్ ఏవేవి ఉన్నాయో, ఎందుకంటే ద సైజ్ ఆఫ్ ద వెజల్స్ ఇంక్రీజ్ అయినప్పుడు డౌన్ స్ట్రీమ్ యాక్టివిటీస్ క్రేన్స్ కావచ్చు, హ్యాండ్లింగ్ మెటీరియల్ కావచ్చు, ట్రాన్స్పోర్టేషన్ కావచ్చు, రేపు ఈ ట్రాన్స్పోర్టేషన్ తీసుకునే వెహికల్స్కి బ్రిడ్జెస్ కట్టేదానికి ఇవన్నీ కూడా అప్గ్రేడేషన్ జరగాలన్నమాట. సో ఇవన్నీ కూడా డౌన్ స్ట్రీమ్ యాక్టివిటీస్ కేవలం ఒక పోర్ట్ డెవలప్మెంటే కాదు, ఇంత ఇంటిగ్రేటెడ్ డెవలప్మెంట్ కింద ఆలోచించి తీసుకురావాలని చెప్పడం జరిగింది అన్నమాట. రామాయపట్నం పోర్టు వీ హావ్ ఆల్రెడీ అంటే నౌ దట్ దేర్ స్టడీస్ ఆర్ గోయింగ్, అంటే ప్రాజెక్ట్ హెస్ బీన్ అవార్డెడ్, నౌ పబ్లిక్ హియరింగ్ ఇస్ గోయింగ్ ఆన్. ఎట్ ద సేమ్ టైమ్ వాళ్ళ కన్సెషనర్ కూడా హీఈస్ ఆల్సో లుకింగ్ అట్ హీస్ డెవలపింగ్ ఎస్ టెక్నాలజీ ఫీజిబిలిటీ స్టడీ అండ్ తొందరలోనే ఐ థింక్ వీఆర్ ఇఫ్ ఐఎమ్ నాట్ రాంగ్ బై బిఫోర్ నవంబర్ హీ విల్ స్టార్ట్ గ్రౌండింగ్ ది వర్క్స్ అనుకుంటా. రైట్, థ్యాంక్ యూ.